ప్రపంచవ్యాప్తంగా ఈరోజు ఆదివాసులు జరుపుకునేటువంటి పండుగ. ఈరోజు 1995లో ఈరోజు ఐక్యరాజ్య సమితి ఈరోజు ప్రత్యేకించి ఆదివాసుల కోసం ప్రత్యేకించి దినాన్ని కేటాయించడం జరిగింది. అదే ప్రపంచ ఆదివాసీ దినోత్సవం. ఈరోజు ప్రతి పల్లెన ఈరోజు ప్రపంచవ్యాప్తంగా ఈరోజు సంబరాలు జరుపుకునే దినం. ఈరోజు ఆదివాసులు వారి యొక్క హక్కుల గురించి, చట్టాల గురించి ప్రత్యేకించి చర్చించి వాటిపైన మాట్లాడే దినం. కాబట్టి ఈరోజు ఏదైతే ఉమ్మడి ఆదిలాబాద్ జిల్లా వ్యాప్తంగా అదేవిధంగా ప్రపంచవ్యాప్తంగా ఈరోజు కార్యక్రమాలు జరుగుతున్నాయి. దానిలో భాగంగానే ఉట్నూరు డివిజన్లో ప్రపంచ ఆదివాసీ దినోత్సవ నిర్వహణ కమిటీ అదేవిధంగా రాయ్ సెంటర్ సౌదానంలో ప్రతి గ్రామాన ఈరోజు ఉదయం 9 గంటలకు జెండా కార్యక్రమం, అదేవిధంగా డబ్బుల మూత కార్యక్రమం, అదేవిధంగా తుడుము మూత కార్యక్రమం చేయడం అనేది జరుగుతున్నది. అదేవిధంగా 11 గంటలకు రాయ్ సెంటర్లలో, అదేవిధంగా ఉట్నూరులో 1 గంటకు ఈరోజు 100 మందితోటి ఒక కార్యక్రమాన్ని చేపట్టడం జరిగింది. ఈరోజు ఆదివాసులు అడిగేది ఒకటే, ఈరోజు ఏదైతే కుమ్రంభీం పోరాట ఫలితంగా ఈరోజు జల్ జంగన్ పైన పోరాటం చేయడం అనేది జరిగింది. ఈరోజు భూమిపైన, అదేవిధంగా అటవీపైన, అదేవిధంగా నీటిపైన హక్కు కావాలని పోరాటం చేయడం జరిగింది. కానీ ఈరోజు అవన్నీ కూడా మనకు దక్కకుండా పోతున్నాయి. ఈరోజు చట్టాలు ఇంప్లిమెంట్ కావడం లేదు. ఈరోజు ఆదివాసులు కోరుకునేది ఒకటే, ఉన్నటువంటి చట్టాలని ఈరోజు ప్రపంచ ఆదివాసీ దినోత్సవం సందర్భంగా ప్రతి ఒక్క ఆదివాసీ కోరుకునేది ఒకటే, ఏదైతే ఆదివాసుల కోసం కేటాయించిన చట్టాలు ఉన్నాయో, వన్ ఆఫ్ 70 చట్టం కానీ, పేసా కానీ, అదేవిధంగా ఎల్టీఆర్ కానీ, అదేవిధంగా అటవీ చట్టం కానీ, వీటిని సంపూర్ణంగా ఇంప్లిమెంట్ చేయాలి, అధికారులు పటిష్టంగా అమలు చేయాలని కోరుతున్నారు. అదేవిధంగా ఈ మధ్యనే సుప్రీంకోర్టు కొట్టివేసినటువంటి జీవో నెంబర్ 3 ఈరోజు ఆదివాసులకు గుండెకాయ లాంటిది. ఈరోజు జీవో నెంబర్ 3 పోవడం ఈరోజు ఆదివాసులు చాలా ఆవేదనకు గురవుతున్నారు, ఈరోజు కలత చెందుతున్నారు. ఈరోజు ఇన్ని రోజులుగా జరిగిన ఉద్యమం కేవలం జీవో నెంబర్ 3 తోటే ఉద్యమం అనేది జరిగింది. కాబట్టి గుండెకాయ లాంటి జీవో నెంబర్ 3 తప్పకుండా కేంద్ర రాష్ట్ర ప్రభుత్వాలు దానిపైన పునరుద్ధరించి, జీవో నెంబర్ 3ని పునరుద్ధరించి, అదేవిధంగా దానిపైన ప్రత్యేక చట్టం తీసుకురావాలని ఆదివాసులు డిమాండ్ చేస్తున్నారు. ఈరోజు మలితేర పోరాటం కేవలం జీవో నెంబర్ 3 పైన, పోడు వ్యవసాయం చేస్తున్న భూములపైన, అదేవిధంగా మా హక్కులపైన జరుగుతుంది తప్ప, అదేవిధంగా లంబాడిన తీయాలనే డిమాండ్ తోటి జరుగుతుంది తప్ప వేరే ఉద్దేశం కాదు. కాబట్టి తప్పకుండా అధికారులు ఇప్పటికైనా గ్రహించాలి, తప్పకుండా జీవో నెంబర్ 3ని పునరుద్ధరించేసి మళ్ళీ దానిపైన చట్టం తీసుకురావాలి, ఉన్నటువంటి భూముల్ని కాపాడాలి, అదేవిధంగా అన్ని రకాల హక్కుల్ని ఈరోజు అధికారులు ఇంప్లిమెంట్ చేయాలని, వచ్చే ప్రపంచ ఆదివాసీ దినం కల్లా వీటన్నిటిలో కూడా ఏదో ఒకటి మార్పు జరగాలని కోరుకుంటున్నాం. తప్పకుండా మార్పు జరుగు తీరుతుందని మేము కూడా ఆశిస్తున్నాం. జై ఆదివాసీ, జై ఆదివాసీ, ఆదివాసుల ఐక్యత.